안녕하시네요. 안녕하세요. 아유, 대감마님. 안녕하세요. 반갑습니다. 어머, 머리 색하고 한복하고 너무 잘 어울리세요, 색깔이. 아이고, 감사합니다. 안녕하세요. 반갑습니다. 최초 외국인입니다. 준양입니다. 너무 반갑습니다. 친절했어요? 최초의 네, 외국인? 네, 맞아요. 영광입니다. 저도 영광입니다. 예. 감사합니다. 너무 잘 어울리세요. 예, 한복도 너무 예쁘시는, 예쁘다고 서로 다들. 어머, 이 실 색깔이 너무 예쁘네요. 오늘 지금 그 명주실이 그 양기, 그 좋은 기운을 가지고 있어서 이제 명태에 명주실을 갔는데 저는 이제 그거를 명주실보다 그 색깔로 좀 더 그 강한 좋은 기운을 좀 표현하고 싶어서 이렇게 형광색실을 사용하게 되었습니다. 그래서 지금 다 같이 이제 막바지 단계를 하려고 하고 있고 이제 만들어진 이제 바느질로 만들어진 이 명태에 저는 눈을 못 붙였는데 만들어진 명태에 실을 감는 작업을 지금 하려고 하고 있어요. 그래서 이제 여사님도 지금 이렇게 4가지 색깔 실이 있는데 지금 들고 계신 노란색에 어울릴 것 같은 실을 하나 골라주세요. 네. 잠깐 앉아서 네, 여기다가? 네, 저 마음이 급해서 바로 마무리했어요. 또 이제 완성을 하셨고 바느질도 다 하신 거예요? 네, 다 했습니다. 우와, 직접 하신 거예요? 그럼요. 이거. 울어요. 제 애기 너무 많아서. 이야. 이제 이 명태가 눈도 크고 입도 크때 잡아먹어라 이런 의미로 명태를 많이 그래서 먹었다고 명태. 합니다. 네. 예. 그래서 지금 이제 색깔을 고르셨을까요? 다들? 이 색깔이요? 주황색. 드릴게요. 네. 먼저 요거를 이 실로 두 방 모여져 있는 부분이 동그랄 거예요. 네네. 요 부분에 이 남은 넣어요? 실들을 이거 당겨야 되나요? 이렇게 꽉? 네, 당기면은 이게 풀어지지가 않게 이런 식으로 이렇게 거꾸로 되시는 분도 계실 거예요. 네. 그래서 모양은 위로 하셔도 되고 아래로 하셔도 되는데 저는 모양을 잡아주시면 됩니다. 선생님 반대로 해야지. 아니네. 자꾸 걸리네요, 이게 나무가. 아, 됐다. 저한테 이거 빼셔야 돼. 제가 노안이 와가 잘 안 보여서 안될 것 같아요. 잘 안 보여요. 안 보이죠? 아, 얘를 빼고. 네. 부분에 살짝 네, 얘를 걸리셔가지고 몰라. 좁은 거만. 살짝 끈이 두꺼워가지고 더 그런 것 같아요. 맞습니다. 모양을 잡아주시면 됩니다. 근데 여기 잘라. 모양을 잡아주시면 되고 이렇게 해도 웬만하면 잘 풀리지가 않아요. 근데 나는 조금 풀리는 게 걱정이 된다 하시는 분들은 여기 실에서 조금 한 가닥 정도, 한 요 정도 한 묶음 정도를 꺼내셔서 요 부분, 윗부분을 한번 묶어주시면은 이제 확실하게 풀리지 않게 고정이 됩니다. 여기 머리 따줘야지. 안 해도 되나? 네, 안 하셔도 풀리지 않을 거예요. 선생님 너무 잘하셨네요. 이렇게 하셨으면은 네, 가위로 끝부분을 조금 다듬어 주신 다음에 너무 기신 분들은 끝부분을 조금 다듬어 주시면 이거 좀 됩니다. 자를까요, 선생님? 네, 한 요 정도 길이로 전 좀 약간 테슬처럼 좀 짧게 했는데 원하시는 길이로 끝부분을 조금 다듬어 주시면 됩니다. 이거 좀 자를까요, 선생님? 네, 한 요 정도 길이로 전 좀 약간 테슬처럼 좀 짧게 네, 했는데 그렇게. 원하시는 길이로 잘라주시면 됩니다. 짧은 게 예쁠 것 같아요. 난 이렇게 해야지. 그것도 괜찮네요. 귀엽죠? 예, 예. 그대로 그냥 가져가셔도 되는데 이제 뭐 집 앞에 어떤 고리 같은데 걸기 쉽게 열쇠고리를 꽂아 주실 거예요. 그래서 이렇게 달고 다니셔도 될 것 같아요. 가방 그 참처럼. 네. 예, 예, 예. 키링. 키링. 예쁘게 해야지. 귀엽네. 선생님 잘하셨네요. 진짜 앵무새 같죠? 이렇게 따는 게 예쁘네요. 예. 그래도 어디다가 이렇게. 고리 여기. 분홍색이 어울리는 것도 하나 골라주시면은 제가 연결해 드릴게요. 두루말 색이랑 좀 비슷한. 이걸로 제가 연결해 드릴게요. 근데 이 바느질
바느질을 직접 진짜 하셨어요? 네. 근데 이제 원래 네, 2시간 정도 하는 프로그램인데 시간 관계상 제가 어느 정도 밑작업은 해오고 그래도 다 조금씩 바느질을 다 하셔가지고 완성한 형태입니다. 등이랑 배만 꽂았습니다. 바느질이. 선생님 색깔도 너무 예쁘네요. 예. 그렇죠. 예쁘네요. 감사합니다. 선생님은 두루마기가 장옷이라고. 장옷인가요? 네. 이렇게 쓰는 장옷이요? 그렇게도 쓰고 그냥 아웃도어 거기처럼 입기도 하고. 너무 예쁘네요. 고급스럽고. 감사합니다. 제가 디자인했습니다. 직접? 네. 한복 디자인하세요? 아니요, 저는 크리에이터입니다. 아. 네. 여사님 오늘 한복이 너무 멋있었어요. 다들 완성하셨을까요? 네. 그러면은 저희 이제 한번 다 같이 들고 기념사진 한번 촬영하려고 해요. 그래서 하나, 둘, 셋. 계속 촬영하겠습니다. 우리 김치기신 마이님하고 바꿔가지고 한복 입고 청색. 예. 네, 촬영하겠습니다. 자, 하나, 둘. 자, 웃어주세요. 네, 김일경 여사님께서 입장하고 계신데요. 따뜻하게 맞이해 주시고 부탁드리겠습니다. 반갑습니다. 네, 국제 한국을 입장 진행해 주셔야 존경하는 한복인들을 한자리에 뵐 수 있어 무척 영광입니다. 먼저 오늘 이 자리에 함께 여러분께 깊은 존경과 감사의 말씀을 드립니다. 2025년은 참으로 뜻깊은 한복 창작소 등에서 한복 문화 행사를 진행하였습니다. 경주 에이펙 정상회담 기간에는 국내 이러한 성과를 발판 삼아 2026년은 한복 입는 문화가 일상 속에 더욱 깊이 스며들고 산업으로도 한다는 문화자산으로 자리매김할 수 있도록 다양한 국제 행사에서 한복을 적극적으로 활용하겠습니다. 결정을 마음껏 펼칠 수 있도록 전통문화 창업과 해외 진출을 지원하겠습니다. 또한 가깝게 느낄 수 있는 환경을 조성하겠습니다. 바야흐로 K컬처의 전성시대입니다. 오늘의 2026년 새해 여러분의 노력과 성취가 더욱 빛나길 기원하며 네, 따뜻한 환영을 말씀해 주신 김영찬 네, 한복 세기와 재단에서 감사의 마음을 담아 김혜경 정뿐만 아니라 국내에서도 한복의 아름다움을 널리 알려주셨는데요. 자, 여사님 앞으로 나오고 계십니다. 따뜻한 박수로 환영을 부탁드리겠습니다. 네, 먼저 정순은 이사장님께서 추대패를 수여해 주시겠습니다. 네, 따뜻한 박수 부탁드리겠습니다. 네, 그 이어서 구혜자 심사장님께서 꽃다발을 직접 전달해 주시겠는데요. 역시 따뜻한 박수 부탁드리겠습니다. 네, 새롭게 기념 촬영을 할 텐데요. 네, 김현익 여사님 가운데 모시고 촬영을 진행하도록 하겠습니다. 네, 앞에 카메라를 바라봐 주시고요. 네, 다시 한번 따뜻한 박수 부탁드리겠습니다. 고맙습니다. 네, 이어서 수락 소감과 인사 말씀을 들어보도록 할 텐데요. 따뜻한 박수 부탁드리겠습니다. 평소 한복을 사랑해온 한 사람으로서 한복 명예 홍보대사라는 뜻깊은 역할을 맡게 되어 매우 영광스럽습니다. 한복에 대한 깊은 관심으로 여러 한복인 분들을 뵐 때마다
한복의 아름다움과 가치를 전하고 싶다고 말씀드려 왔습니다. 앞으로도 명예 홍보대사로서 한복의 가치와 품격을 널리 알리며 자랑스러운 마음으로 한복을 입고 한복의 멋을 함께 전하도록 하겠습니다. 한복은 한국을 대표하는 소중한 문화유산이자 K컬처의 핵심 자산입니다. 묵묵히 한복을 짓고 연구해온 여러분의 헌신과 정성이 오늘의 한복을 만들었습니다. 우리 한복이 더 많은 세계인들에게 사랑받을 수 있도록 우리 함께 힘을 모아갑시다. 저 역시 한복의 아름다움을 알리기는 일에 더욱 정성을 다하겠습니다. 올 한 해도 여러분들의 모든 가정에 건강과 행복이 가득하기를 기원합니다. 감사합니다. 네, 중요한 말씀 잘 들었습니다. 조영원 이사님께 다시 한번 따뜻한 박수 부탁드리겠습니다. 세계 전통 복식 문화연구원 이상은 원장님 부탁드리겠습니다. 네, 먼저 간단하게 오늘 선물에 대한 소개를 해주실 텐데요. 직접 한 분 한 분 준비해주신 선물에 색동 두루마리입니다. 그래서 그 속에다가 장물림이라 해서 시킨 색동 두루마리입니다. 어머니도 좋을 것 같습니다. 예, 감사합니다. 네, 우리 앞으로 올라가시길 부탁드리겠습니다. 같이 두루마기를 전달을 해주실 텐데요. 네, 선물이 전달되고 있습니다. 따뜻한 박수 부탁드리겠습니다. 네, 신현 대표님도 뭐 감사한데요. 김혜순 대표님께서 직접 선물에 대한 설명을 해주시도록 하겠습니다. 우리 저번에는 드라마 한빈일 때 우리 한복이 얼마나 아름다운가를 세상에 알리게 한복을 선물을 받은 분은 예인이 한빈이처럼 자기의 삶을 당당하게 써내려갔듯이 당신도 그 당당함과 손에 생명력을 불어넣고 품격을 선사하는 귀한 존재입니다. 제가 준비한 신영미 매듭 장인이 손수 만들어서 제가 네, 이상은 고맙습니다. 박수 한번 부탁드리겠습니다. 자, 역시 이현수 대표님 소감 한 말씀 드리도록 할게요. 너무 TF3 하시는 순간 너무 놀랐는데 정말 귀중하게 대대손손 물려주도록 하겠습니다. 감사합니다. 네, 고맙습니다. 저희가 잠시 자리에 합류해 주실 부탁드리고요. 담겨 있습니다. 젊은 디자이너 여러분들 옷을 만들다 얼마나 우리 민족이 우리 한복이 단단한 뿌리를 갖고 있고 정말 다양하고 아름다운 역사를 갖고 있구나라는 자부심이 생기면 있습니다. 네. 자, 마지막 주인공은요? 어떤 분이실까요? 바주요 박준용 대표님 축하드립니다. 전달이 되고요. 다시 한번 따뜻한 박수 부탁드리겠습니다. 네, 그럼 박 대표님 간단하게 소감 한 말씀. 상당히 좀 설레기도 하고 긴장도 많이 되거든요. 좀 처음에는 선생님들, 선배님들 앞에서 긴장도 보면서 더 열심히 한복을 세계로 나아가기 위해서 열심히 해보도록 하겠습니다. 감사합니다. 네. 크게 웃어주시기 부탁드려요. 다시 한번 따뜻한 박수 부탁드리겠습니다. 네, 이제 네 분의 선생님들과 네 분의 신진 디자이너분들을 무대 밑으로 찍도록 하겠습니다. 자, 제가 하나, 둘, 셋 외치면요, 다 같이 큰 웃음으로 받아볼 수 되겠습니다. 하나, 둘, 셋. 고맙습니다. 네. 자, 그리고 또 볼하트나 제 각자 예쁜 포즈를 지금 추천해 주는데 옆 사람과 함께 볼하트를 저렇게 교차로 만드는 것도 예쁜 것 같아요. 네, 고맙습니다. 자, 각자 개성이 중요한 거니까 고맙습니다. 다시 하나, 둘, 셋.
네, 고맙습니다. 자, 이번에는 우리 카메라에 한번 띄워주려고 해주실까요? 네, 손을 높이 들어주시고요. 네, 고맙습니다. 하나, 둘, 셋. 자, 이제 저희가 하나만 더 해요. 하나, 둘, 셋. 네, 고맙습니다. 자, 이것으로 기념 촬영을 모두 더 싶으신 것 같은데요. 선생님도 인사 좀 하고 가면 안 될까요? 인사 좀 하시고. 네, 인사를 드렸습니다. 감사해요. 저기 해주셔서. 네. 감사합니다. 아, 예. 관심 갖겠습니다. 예. 아유, 교수님. 예. 책 한번 보여서 제가 한번 보겠습니다. 네. 아까 굉장히 보입니다. 예, 안녕하세요. 제가 다 못 뵐 것 같아서. 네, 지금 인사를 해주시고 계신데요. 양쪽으로 앉아주시기 원하시니까요. 한번로 운동하실 때에 양보를 해주시고요. 영광돼가지고 지금 떨려서 한복생활이 유네스코 등재하는데 힘을 실어주니까요. 연구 많이 하겠습니다. 네, 많이 도와주십시오. 안녕하세요, 선생님. 반갑습니다. 아, 예. 너무 아름다우세요. 한국.